คณะกรรมการกิจกรรมการบอชนาทหรือหายกัตตะโกโจบอหนึ่งบาร์กิจประชุมเชียร์มวยหนึ่งเพื่อกีเปียปวนสไลปิกาบัตไซบัญชีชั่วการยาลัยบอชนาทหนึ่งบัญชีบอชนาทในคณะกรรมการคุ้มสังกัดริจจำการบอชนาทหนึ่งการจดชั่วแผนเงี้ยคณะปะนโยบายหนึ่งไทยตีมาเพย์ปรัมปีคามิโตนาสายนี้คือนาทีสไลกาโกโจบอต่อแต่มาดองสกัดได้ชูดำนังระบอกโกโจบอเอาดำนังทากิจประชุมนี้หนึ่งเมียนดำนังกรมประชาธรรมนุนดำนังคณะปะนโยบายดำนังสถานตุจปนเนจจำเนียงใจกาหนึ่งสถาบันมวย
ដោយសារតែមហាអំណាចមួយចំនួននិងពលរដ្ឋខ្មែរនៅក្រៅស្រុកឯណោះកំពុងតែធ្វើបាតកម្មនៅឯប្រទេសរៀងៗខ្លួនដូចជាពលរដ្ឋនៅកូរ៉េខាងត្បូងពលរដ្ឋនៅប្រទេសជប៉ុនអាមេរិក កាណាដាជាដើមដើម្បីប្រឆាំងទៅនឹងការបោះឆ្នោតនិងទាមទារឲ្យជប៉ុនដកជំនួយចេញពីកូជបវិញដោយពួកគេចាត់ទុកថាការបោះឆ្នោតខាងមុខនេះគឺជាការបោះឆ្នោតដោយក្លែងក្លាយអ្នកវិភាគនយោបាយលោកបដិបត្តិឡាមងហៃមានប្រសាសន៍ថាជប៉ុនហាក់បីដូចជាមិនអាចដកជំនួយពីកូជបបានទេព្រោះជប៉ុនបានផ្ដល់ជំនួយដល់កម្ពុជាមិនសូវគិតពីការគ្រប់សិទ្ធិមនុស្សនិងច្បាប់នោះទេខុសពីអាមេរិកនិងសហគមន៍អឺរ៉ុប ទោះជាយ៉ាងណាក៏ដោយលោកបណ្ឌិតបានបញ្ជាក់ថាជប៉ុនក៏នឹងពិចារណាទៅលើញត្តិដែលពលរដ្ឋខ្មែរនៅប្រទេសមួយចំនួនបានដាក់ជូនស្ថានទូតតំណាងនៅប្រទេសមួយចំនួននោះដែរខ្ញុំយល់ថាជប៉ុនគឺដែលមិនអាចថាបដិសេធមិនយល់ចិត្តទុកដាក់នឹងសម្ពាធឬសំណូមពរនឹងពីរបស់ប្រជាជនខ្មែរដែលរស់នៅក្រៅប្រទេសហើយដែលបានធ្វើបាតកម្មទាមទារសូមឲ្យជប៉ុននឹងគឺ ដកថាការជាមួយការបោះឆ្នោតនៅប្រទេសកម្ពុជានេះទេបាទទោះជាយ៉ាងណាក៏ដោយការបោះឆ្នោតដ៏ជំរងចម្រាស់នេះក៏រងការរិះគន់ពីសហគមន៍អន្តរជាតិនិងជាថាគ្រាន់តែជាឆាកល្ខោនធ្វើឡើងដើម្បីតែបោកបញ្ឆោតមតិជាតិនិងអន្តរជាតិដើម្បីឲ្យលោកហ៊ុនសែននិងគណៈបកកណ្ដាលអំណាចរបស់លោកបានបន្តកាន់អំណាចរបស់ខ្លួនបន្តទៅទៀតតែប៉ុណ្ណោះ បានលោកនាងជាទីមេត្រីតកតងជាមួយនឹងការបោះឆ្នោតនេះដែរតើពលរដ្ឋម្ចាស់ឆ្នោតត្រូវធ្វើបែបណាដើម្បីអាចអនុវត្តសិទ្ធិរបស់ខ្លួនឲ្យបានពេញលេញរួចផុតពីការបំបាក់ស្មារតីជំវិញការបោះឆ្នោតជាតិនាពេលខាងមុខនេះលោកនាងនឹងបានស្ដាប់ការកម្មវិធីផ្សាយរបស់យើងនៅពេលបន្តិចទៀតនេះតកតងជាមួយនឹងវេទិកាអ្នកស្ដាប់អាស៊ីសេរីដែលមានវាគ្មិនចូលរួមចំនួន2រូបគឺលោកបណ្ឌិតហៀងរិទ្ធីអ្នកជំនាញច្បាប់និងមធ្យស្ថានយោបាយ
hay bản thân trên lúc này nên trong châu rùm bản chân trên mặt tệ cả đôi chí xua xùm nuôi việc mến ai sẽ xe xùm nuôi nó không tốn khẩm mình rồi bỏ dưỡng nó không cạp sai cho tôi nó không Facebook này rồi có nhau xa tam email rồi bỏ dì xa đây các bạn đã email khmai@rfa.org rồi có xe lấy tu rửa sạch nó không tốn khẩm mình này tại mặt đó còn càng nhiều rồi bỏ dưỡng nhóm nâng tu rửa sạch từ lúc này nên đậm bày cho tôi nó không cảm vị thí chế chế nó không phê bản tách tiệt này và บาลูนในเนียนจิตติมาตรายเงี่ยหมอกควาดมีนแตะตองจิมวยหนึ่งปัญหาตุ่มนอไดทลีรำไรได้ขมิ้นตุ่มนอสไรในเปรมมุนบอชนาทนี่นลายนี้แตะตองจิมวยหนึ่งกาได้ชลุขเนียเรื่องไดทลีนี้อัตยตะปุระปุรอดบริเกลานังอัตยตะปุระบังเกาะในทั้งไอติมาเพย์ประมวยไข่มิถุนานี่ บานต้อวารวมเขียนในมกพิเทศในสไลซุยสะพานมาจากกรมหนพันอิมัดในตีสไลกาขณะรอมันไตรพร้อมแต่งเฟื่อปิธิดับบรรดาซาในดับบอลบังเกาะบรรตัวปีขมิ้นดับนอสไลจิตรามชนะบอกหายดับบรรดาอปุกอดนั่งจูกาเวตเนียครุบแบบอย่างมันไตรสัตมนุโยธาครมหนหนึ่งอัญญาทอกู้แต่บรรตอรกดับนอสไลจูนปุกอดดับใบบรรจับจุ่มลวดในดับบอลบริการลานังบังเกาะได้เนื้อใส่ซอลไตจุ่ยนู่ดับใบกลมอ้อยกันแต่กระเมื่อหนึ่งมีนปัญหาเซมเซมเหมือนไทม์ตี สมสำหรับสกเรียริการบอลลูกตังสารดาจุมยิงนิดด้วยต่อเตอร์การเจงโตวารุมคณิจิตมัยระบอบอัตยตะปูรอดบริเกล้านึ่งปูรอดดัมบอลบังเกาะนี่คือมันบานลาตะพอลโดยหลึกมุนหลึกมุนูได้ตัวจะเว้นปูรอดรองครัวได้ทีต่างนี้ตระบานอัญญาโทสได้บรรทุกทุนทุนนึ่งแทนแตงดักกำลังโจเตอร์รมคันกาจูบจุ่มระบอบปูกวัดเทพพอง ดำนางปูรอดบริเกล้าได้เหมือนตอนบานตะตัวในดำนาสไรและสไรพกสิพิน เรียบรอบท่าต่างปีประเลิมตุลประลบปูกวนเมียนคเนียประมาณ30เนี่ยบานเตสไรต่อว้าในมุกเตะเนี่ยสไรซอยสุพรรณปนตายเนี่ยสไรซอยสุพรรณเหมือนบานเจงหมกชูปูกวนอุเตะดากรอนแต่ปลาองกระแทรุปูกวัดปนเอาบรรทอมมุกปูกวัดบานนอมคเนียดาเตชูปจุ่มต่อว้าในมุกติสไดกาขณะรอยมันไตรได้ปนตายมันไตรในตีนุกมันสไดบรรทุกทุนทุนดับปูกวัดเฮาปราบเอาแต่ต่อว้าในสลากรองพนมเป็นวิ่ง
ដោយអស់សង្ឃឹមពួកគាត់ក៏បានងាកទៅធ្វើពិធីដាក់បណ្ដាសាលើក្រុមហ៊ុននិងបុគ្គលមានអំណាចដែលប្លន់ដីធ្លីនិងធ្វើបាបពួកគាត់រហូតមកប៉ុន្តែពិធីនោះត្រូវបានសន្តិសុខខណ្ឌដូនពេញចូលទៅហាមឃាត់និងទាត់ធាក់រុះរើកំទេចចោល สั่งบ้านเอาไปไรกันละยังจะปุ่งยังไปไรกันละจังเอาไอ้ที่พันนั่งดัดตัวผู้ไอ้กวาดเนี่ยชุบกวาดเนี่ยกวาดเนี่ยชุบแกบ้าปุ่งย่อมกวาดเนี่ยตามกับน้าแม่ตามให้คือกวาดจะชุบกับเด็กแกปุ่งย่อมเหมือนบ้านรถติดสัญญาสั่งตับปะเกี้ยให้กวาดกับเด็กแกปุ่งย่อมเนี่ยไอ้กวาดเข้าถึงช่องให้ไอ้บ้านปุ่งย่อมชื่อจับบ้านเจ้า ปุ่งยำทานเตี๋ยวปวดรอดมันเลยโคตรบานหายมันจมเตี๋ยวเตี๋ยวต้มเอาตัวรอจะไปทอไอ้เพี้ยมในกวาดเจ้าย้อมเนี่ยเราปุ่งยำทานจังปุ่งไอ้ปุ่งยำเลี้ยงน้องเตี้ยย้อมเหมือนแม่นอัดน้องเตี้ยเต้ไอ้ไอ้บันกวาดเจ้าปุ่งยำจังกวาดใส่ใจมาจูบแต่กวาดเหมือนใจมาจูบปุ่งยำเองเอาปุ่งยำใจตายจะตีมาเอาได้ปุ่งยำก็มาตาถึงเอาเสียมาตีใส่กลางหน้ารถไตรเต้ไอ้กวาดเลี้ยงใจเลี้ยงน่ะปานชาวเจ้าเต้เลี้ยงน่ะ ปวดบริกรได้ในเซซอลเชียงมาเพย์ครูซาตีนตีเอาเมียนดำนัสไรสำนองเจี๊ยบแต่สมัยนึกประจับปีปีเมินดอลลาร์ดอลเชียงพรำเมินดอลลาร์ได้กรมหุ่นพันเอเมจบันชุกกำติดตั้งปีชนะปีปอดปีอาซิสไรมันตอนไอทรงการชลอยต่อปีเนสไรซอยสุพันนึกดำนางกรมหุ่นระบบเนสไรบานในลอยเต้ในทั้งไอที่มาเพย์ประมุ่ยแคมิโทนานีโดยไล่ดำนางอัตยตะปวดดำมันบังเกาะลูกไรเซียนเรน บ้านเรียบรอบท่ากาได้ปลูกกวาดเจงเตยตอวานี่ปลูกกวาดจังเอาระบบลูกคนแสนนั่งครอมหุ่นสุกากูได้บ่มสัตว์ผลิตเตะระบบปลูกกวาดช่วยดอสำนองมันแถมหรือกู้นโยบายได้สลาฤกษ์ธนิพนธ์ปิงปอดเอากระนองหมก จังอาเมียนดำนักสนาอย่างนี้มันจะอาเมียนดำนักสานซ้ำรำเชื่อมซ้ำใดมวยละแวงในดำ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 ซ้ำแก้มวยละแวงในดำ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 ซ้ำแก้มวยละแวงในดำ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 ด
ហើយក៏មានជាឡៃឡងដល់ទៅហើយស្ទះគាត់ណាបាទហើយក៏ទៅជាផ្ទះគេនៅវិញហើយក៏ឆ្លាស់គាត់ដើរតាមងាប់ផ្ទះគេនៅទៅងាប់ផ្ទះអត់មានលុយទៅជួផ្ទះគេអញ្ចឹងមានខោអាននៅគេពីប្រទេសក៏ចោលលូតអស់ទៀតទៅអញ្ចឹងពួកខ្ញុំមានជីវភាពវិញគ្នាខ្លះចង់វិជ្ជាចេញពីតំបន់បានកាត់ទៅរដ្ឋាភិបាលមិនដែរយកចិត្តទុកដាក់ទៅលើពួកខ្ញុំទេមន្ត្រីសម្របសម្រួលគម្រោងធុរកិច្ចនិងសិទ្ធិមនុស្សនៃមជ្ឈម
ប្រជាជនដែលរស់នៅតាមបណ្ដោយផ្លូវនិងតំបន់ដាច់ស្រយាលនៅតែបន្តរ៉ាំរ៉ៃទៀតព្រោះទំនាស់ដីធ្លីទាំងនេះនៅសេសសល់តិចតួចបំផុត លោកបន្តថាបើទោះបីជាអាញាធរនិងក្រុមហ៊ុននៅតែបន្តប្រាវិធីបង្ក្រាបពលរដ្ឋយ៉ាងណាក៏ដោយក៏មិនអាចបញ្ចប់ទំនាស់ឬហាមឃាត់ពលរដ្ឋមិនឲ្យតវ៉ារហូតដែរខ្ញុំយល់ថាទាំងក្រុមហ៊ុនទាំងអាញាធរហើយនិងសហគមន៍គួរតែជួយទុកចរចាជាមួយគ្នាព្រោះយើងធ្លាប់ដោះស្រាយជាច្រើនមកហើយថាវាជាការសឹកជារយជិតទៅអស់ទៅហើយអញ្ចឹងរឿងអីថានៅសល់តែប្រមាណគ្រួសារហ្នឹងរឿងអីដែលយើងអង្គុយចរចាគ្នាមិនត្រូវប
ការពីថ្ងៃទី13ខែមិថុនារដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងបានចេញលិខិតមួយច្បាប់ជំរុញឲ្យរដ្ឋបាលរាជធានីខេត្តត្រូវអត់ធ្មត់នឹងប្រើប្រាស់យន្តការដោះស្រាយទំនាស់ដីធ្លីប្រកបដោយតម្លាភាពសុចរិតភាពយុត្តិធម៌និងប្រសិទ្ធភាពខ្ពស់ លិខិតរបស់លោកសខេងដែលធ្វើឡើងនៅមុនការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រជាតិម្តងនេះហាក់មិនមានប្រសិទ្ធភាពទេពីព្រោះគេសង្កេតឃើញថាពលរដ្ឋកាន់តែច្រើនឡើងច្រើនឡើងសម្រុកមករកដំណោះស្រាយបញ្ហាដីធ្លីពីស្ថាប័នជាតិរដ្ឋថ្ងៃអតីតពលរដ្ឋបរិកលានិងអតីតពលរដ្ឋតំបន់បង្កអះអាងថាពួកគាត់មិនរៀថយនោះទេបើទោះបីជាបរាជ័យជាច្រើនលើកក្តីពួកគាត់ប្តេជ្ញាថានឹងបន្តដើរតវ៉ាសូមអន្តរាគមន៍គ្រប់ក្រសួងស្
ដែលមានប្រសាសន៍ថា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 មានប្រសាសន៍
ធ្វើការទៀមទាត្រង់ទ្រីធំមុនថ្ងៃបោះឆ្នោតមួយថ្ងៃនិងចំថ្ងៃបោះឆ្នោតគឺជាការបង្ហាញឆន្ទៈរបស់ពលរដ្ឋខ្មែរនៅក្រៅស្រុកដើម្បីលើកទឹកចិត្តទៅពលរដ្ឋក្នុងស្រុកកុំឲ្យមានការភ័យខ្លាច
ក្នុងការធ្វើយុទ្ធនាការដីផ្ទះឈ្នះឯងឬម្រាមដៃស្អាត អនុប្រធានគណៈបកប្រឆាំងរូបនេះបញ្ជាក់ថាទោះបីជានៅប្រទេសខ្លះមានពេលវេលាខុសគ្នាឆ្ងាយពីប្រទេសកម្ពុជាក៏ដោយក៏ពលរដ្ឋខ្មែរនៅក្នុងប្រទេសទាំងនោះនឹងធ្វើការទាមទារទាំងយប់ទាំងថ្ងៃដើម្បីឲ្យពលរដ្ឋខ្មែរក្នុងស្រុកឃើញពីឆន្ទៈមោះមុតរបស់ពួកគេ ទូទាំងបណ្ដាប្រទេសនានាលើពិភពលោកនឹងធ្វើបកកម្មព្រមគ្នាតែមួយដើម្បីប្រឆាំងនឹងការបោះឆ្នោតខ្លៃៗនឹងយើងតស៊ូមតិយើងសម្ដែងមតិទាំងយុគទៅគឺឲ្យបងប្អូនខ្មែរយើងនៅក្នុងស្រុកបានលឺបានឃើញអញ្ចឹងដល់ពេលចូលយើងចូលយុគថ្ងៃ 28 ក៏ដូចថ្ងៃ 29 ដូចគ្នាបាទហើយនឹងតាមបណ្ដាប្រទេសមួយចំនួនទៀតគេនៅរៀបចំតាមនឹងជាក់ស្ដែងហ្នឹង ការប្រកាសរបស់លោកអេងឆៃអៀងនៅពេលនេះធ្វើឡើងតាមរយៈកិច្ចសន្ទនាតាមបណ្ដាញសង្គម Facebook ជាមួយក្រុមអ្នកគាំទ្រគណៈបក្សប្រជាជាតិកាលពីយប់ថ្ងៃទី 25 ខែមិថុនាអនុប្រធានគណៈបក្សប្រជាជាតិលោកអេងឆៃអៀងឲ្យដឹងទៀតថាពលរដ្ឋខ្មែរនៅក្រៅស្រុកក៏កំពុងធ្វើយុទ្ធនាការតាមបណ្ដាញសង្គម Facebook ឬទូរស័ព្ទប្រាប់ទៅសាច់ញាតិរបស់ពួកគេនៅក្នុងស្រុកកុំឲ្យទៅបោះឆ្នោតឲ្យសោះនៅថ្ងៃទី 29 ខែកក្កដាខាងមុខនេះ ពេលនេះពលរដ្ឋខ្មែរនៅក្រៅស្រុកនាំគ្នាចេញតវ៉ាតាមប្រទេសដែលពួកគេរស់នៅរៀងៗខ្លួនប្រឆាំងនឹងការបោះឆ្នោតនេះដែលពួកគេចាត់ទុកថាជាការបោះឆ្នោតបែបក្លែងក្លាយនិងទាមទារឲ្យប្រទេសជប៉ុនបញ្ឈប់ការគ្រប់គ្រងដល់ការបោះឆ្នោតនេះឆ្លើយតបទៅនឹងគម្រោងធ្វើមហាបាតកម្មទាមទារនេះអ្នកនាំពាក្យគណៈបព្វជិជនកម្ពុជាលោកសុកអេសានអះអាងថារបបក្រុងភ្នំពេញនឹងមិនធ្វើតាមអ្នកទាមទារនោះទេ លោកសុកអេសានថែមទាំងបានបដូចអ្នកទៀមទាទាំងនោះទៅនឹងសັດរុយដែលតែងតែរំខាននិងដើរឆ្កឆ្កៀលបង្កបញ្ហាអ្នកនាំពាក្យរូបនេះយល់ថាការទៀមទានោះគឺមិនទទួលបានលទ្ធផលអ្វីជាដុំកំភួននោះឡើយដល់នឹងគឺអ្នកអរខានមិនអរខានអាឡៃមិនដបើគឺទៅរួមមកទៀមតបើអានឹងអញ្ចឹងណាយល់ហើយកន្លែងអត់មានតបើធ្វើបកើតអត់មានតបើហើយទៅរួមមកថាអញ្ចឹងណាមានតបើណាអានឹងមិនរុយមិនមុខ សមាជិកអ្នកវិភាគវ័យក្មេងលោកបងដែតយល់ថាការទៀមទាររបស់ពលរដ្ឋខ្មែរក្រៅស្រុកដែលអំពាវនាវមិនឲ្យពលរដ្ឋទៅបោះឆ្នោតគឺជារឿងត្រឹមត្រូវលោកយល់ថាបើពលរដ្ឋនៅតែនាំគ្នាទៅបោះឆ្នោតគឺមានន័យស្មើនឹងពួកគេនាំគ្នាជួយគាំទ្ររបបលោកហ៊ុនសែនដែលបានសម្លាប់ឆន្ទៈខ្មែរអស់ជាង3លានអ្នកនាពេលកន្លងមកតាមរយៈការរំលាយគណៈបក្សប្រជាជាតិ ជារដ្ឋចូលរួមបោះឆ្នោតច្រើនដោយលក្ខណៈគំរូជាថាប្រជាពលរដ្ឋទៅលៀងជំនះដៃបង្គាត់ដែលប្រឡាក់ឈាមអញ្ចឹងពីពួកគាត់បានសម្លាប់គណៈបក្សប្រជាជាតិដោយលក្ខណៈរំលែងគណៈបក្សប្រជាជាតិចោលចាប់លោកអ្នកនយោបាយអ្នកទស្សនយោបាយនេះរួមទាំងការហាមឃាត់សមន្ត្រីដឹកនាំរបស់គណៈបក្សប្រជាជាតិចំនួន150រូបគណៈសន្ទុះគណៈបពប្រឆាំងនិងពលរដ្ឋខ្មែរនៅក្រៅស្រុក កំពុងប្រកាសមិនទទួលស្គាល់ការបោះឆ្នោតនិងស្នើទៅប្រទេសជប៉ុនឲ្យដកខ្លួនចេញពីការគ្រប់គ្រងការបោះឆ្នោតនេះថ្នាក់ដឹកនាំក្រក្រះរបស់គណៈបកប្រជាជនកម្ពុជាកំពុងសម្រុកធ្វើយុទ្ធនាការអំពាវនាវឲ្យពលរដ្ឋទៅបោះឆ្នោតការបោះឆ្នោតដែលគ្មានគណៈបកប្រជាជនចូលរួមនេះត្រូវសហគមន៍អន្តរជាតិពីប្រទេសលោកសេរីព្រមមានមិនទទួលស្គាល់លទ្ធផលនៃការបោះឆ្នោតនេះខ្ញុំបាទមានរិទ្ធអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊
ពលរដ្ឋនៅសហគមន៍អូខ្សាច់ 4 គ្រួសារប្រកាសថានឹងមិនរុះរើលំនៅឋានតាមដីការរបស់តុលាការខេត្តព្រះសីហនុនោះទេដោយសារតែពួកគេបានរុះនៅលើដីនោះជាង 20ឆ្នាំមកហើយហើយការប្រកាសចំហរបស់ក្រុមពលរដ្ឋដូច្នេះនឹងគឺស្របពេលដែលដីការតុលាការបង្គាប់ឲ្យពលរដ្ឋរុះរើផ្ទះចេញនៅថ្ងៃទី 25 ខែមិថុនាខាងមុខព្រោះតុលាការបានកាត់ក្តីឲ្យភាគីម្ខាងទៀតជាអ្នកមានអំណាច ឆ្នះក្តីទៅលើដីដែលមានចំនួននោះលោកនាងនឹងបានស្ដាប់ព័ត៌មានលម្អិតជុំវិញរឿងនេះនៅព្រឹកស្អែកទៀតបាទលោកនាងទៅតែបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូននៅខ្ញុំបាទពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកសូមលោកនាងរងចាំស្ដាប់នីតិវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនាពេលបន្តិចទៀតនេះ
បាទជាបន្តទៅទៀតនេះគឺជានីតិវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីដែលនឹងពិភាក្សាជំវិញប្រធានបទតើពលរដ្ឋម្ចាស់ឆ្នោតត្រូវធ្វើបែបណាដើម្បីអាចអនុវត្តសិទ្ធិផុតពីការបំផាក់ស្មារតី វេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរី បានលោកនាងជាទីមេត្រីស្របពេលដែលការបោះឆ្នោតជាតិដ៏ជំរងចម្រាស់កំពុងតែខិតជិតចូលមកដល់ការដាក់សម្ពាធលើរាជម្ចាស់ឆ្នោតក៏កាន់តែកើនមានឡើងយ៉ាងសន្ធាប់និងគ្រប់រូបភាពបបប្រឆាំងដែលត្រូវបានរបបលហ៊ុនសែនរំលាយចោលនោះក៏បានប្រឹងប្រែងគ្រប់មធ្យោបាយដើម្បីអំពាវនាវឲ្យប្រជាពលរដ្ឋកុំទៅបោះឆ្នោតព្រោះអះអាងថាគេមិនចង់បង្ក្រប់កិច្ចខ្លាចផ្ដល់ភាពស្របច្បាប់ឲ្យបកកណ្ដាលអំណាចយកលេសថាមានអ្ន
จำนายไอ้ปะการอำนาจไอ้นอตเวงกอมมันบันทอยได้คือปะนี้จับประดามบรรจุบรรจุลอยไปเชียบรอดเตอร์บัชนาทติงตึกจัดเรียมมาจากชนาทในการได้ใจอำนาจตามเตะโดยเชียสารงบีเจนหนึ่งประมาณเนี่ยปีเมินเรียลจะดามดับใบจุ่มรุ่นตึกจัดไอ้เนี่ยต่างนุ่งเจนเตอร์บัชนาทไอ้บ้านครุบเคลีย ไอ้เนี่ยความตรอกระนาปะประชังจิตรังกับปงแต่ร้องซาได้เชี่ยสังเครียมจัตตาซาปีปะได้จองไอ้ปวดเจงเตอร์บอชนาวได้บานจารันคณีได้กลุ่มเรียมกับไฮพองสำลดบำเพยพองนึงบำบัดสมาระได้จุ่มปุ้นเนี่ยได้เหมือนเจงเตอร์บอชนาว ซาคุมเรียมคลาโรโฮดอมมีนปรมมีนซองซักไอไปเชียบรอดนาแต่ในเด็กเตะหรือก่อนเลยทั้งไงบอชนาทนั้นเหมือนเตอร์บอชนาทนั้นโดยจิตาบะเหมือนเตอร์บอชนาทปุ่กเกนหนึ่งรองกาทั่วตุกบกมันเองเปียญาทอมูลละทานโดยจิกาเหมือนทั่วหรือคัดสนามเซ็งเซ็งเอาหรือก็กาทั่วตุกบกมันเองปีกันไลน์ทั่วกาโดยจิมีนเปียจะจามารามทากเกนหนึ่งดอกโฮดตัวในตีปัจจุบันบะกิดังทามเหมือนเตอร์บอชนาทเจ็ดดาวเนื้อมีนซาจิจารันเตียดประเทศอับบอร์ระบอยยืนในทั้งไงนี้โดยลุนเนีย
ហើយរួចផុតពីការបំបាក់ស្មារតីទាំងពីបដែលអ្នកដែលមិនអោយប្រជាប្រដ្ឋរបស់ឆ្នោតនិងអ្នកដែលអោយប្រជាប្រដ្ឋរបស់ឆ្នោតដូច្នេះនៅក្នុងនីតិនេះគឺយើងមានវាគ្មិនពីររូបបាទគឺលោកបណ្ឌិតហៀងរិទ្ធីអ្នកជំនាញច្បាប់នៅវិទ្យាសាស្ត្រនយោបាយនិងលោកអំសំអាតប្រធានគ្រប់គ្រងផ្នែកខ្លមមើលការរំលោភសិទ្ធិមនុស្សរបស់អង្គការលីកាដូហើយដូចខ្ញុំបានជម្រាបចឹងលោកអ្នកនាងដែលចង់សួរសាបចូលហើយបញ្ចេញមតិក៏បានសួ
ลูกอมสมาร์ทบัดบัดชมบ้านเลือภาษาระบบลูกบันดิตเฮียงระทีแต่ให้กับปันใต้คางลูกอมสมาร์ทเช่นเหมือนตอนลือสำเร็จในลายเต้กรมปัจจัยเกษตรการเงินระบบยืงนั่นคือหนึ่งชอบลูกอมสมาร์ทดำใบชมบ้านลือแต่ตัวจะอย่างนี้ก็ได้ได้ซาแต่ลูกเฮียงระทีลูกบ้านนึกสายตัวสับยืงแต่ให้ขยมหนึ่งตั้งสมนุนดำบงตือลูกเฮียงระทีมุ่นดำใบตกอากาศนี่เอาลูกอมสมาร์ทหนึ่งโจลตามคราวนี้แต่ยืงหนึ่งพิพิษาบันตอนขนมกัดพิพิษายืงนี่ลูกบันดิตเฮียงระทีลูกคือเชียร์เนี่ยได้บ่มเป็นกายการสังคมชราหน้าในขนมพนัยสุดเหมือนนู้การอบรมไอ้นี่ให้ก่อทำไมนี่ลูกตัวนั้นก็บานโจรมในขนมชาในโยบายหรอโฮดดอเตอร์บ่มการเป็นเนี่ยปะในโยบายมวยเด็กครูนไอ้ตัวบัตรทากันเนี่ยปะลูกในขนมอันนั้นนี่คือเหมือนบานโจรมเต้จิกจับดามประหารจิลูกไอ้หนึ่งจุ่มเรียบตัวอัมพีมูลหัดหนึ่งติดเต้ตั้งไปยังโจดาวสมนัวโกลท่ามูลหัดไอ้ได้มันโจรมในขนมกาบชนาจีดในอันนั้นนี่บ้าบาทอาคุณชานเธอขยมบันทึกลายตอบหนึ่งสนุวขยมสมขยมแกลนักขยมสมฝ่ายบุญกรมพระเทราเทระกระปองจิตติกรุสการะหนึ่งสมกรุปองโอนจุนนุชิตทำไมแต่ขนงหนึ่งกล่าวปฏิจิตติกรุปรอบอ่านจะบอกนี่ตามการปฏิอาศัยสการบอกขยมยมกฐาปิดาเป็นเหลวลายขังองการสติมนุษย์ตอนอยากไปเชียงหลบสมบูรณ์ฉน้ำก็ปัจจัยกลายมาขึ้นมือเคยถ้าเข้มกึศโจรวมภายชาเอิมโยบายแต่ไม่โจรวมช่วยปฏิกิริยาได้กับตรงนี้น้องจีบแท้ยังเคยถ้าปฏิกิริยาบางอย่างนั้นยัง
เวียบมัดมองตึกในกรรมเป็นเกี่ยวกับเฮ้ยเตรียมเตรียมมาตอนปานพองไอ้คืนยวนโจมาจ้าเหมือนเป็นมาขนมเป็นการไปเยอะโอ้ไฮตามเพื่อสายยวนไปปลายท่าเออไปเชียร์ยันยันไปเชียร์ยันยันดีสาวไปเก๋กันนะไปคิดมามุ้นไปรอบที่มาตามเขาแล้วก็การปรุงแต่ร้อมน้องเลียมยืนเกี่ยวกับระบบทำไมหนูได้ใครก็เชียร์ปั้นบอลหนูก็ยืนกระทำเหมือนอา เขาเอาการเมืองมาเลยแต่ตัวการโจรมไปดันจังยมก่อมาลาสมบูรณ์เออที่ตามาลาโจรร่วมจมูกเชี่ยลูกมอมดังโลขณะป้าสมบูรณ์กุมเชี่ยตัดสายเลยแต่ปัญหาโจรรวมได้เวลาโจรสมรองเพื่อโดยการกวาดหรือกวาดเป็นเรื่องนั้นไปมาปนจุลชีพกวาดรับหรือการไปกวาดใบมวลใบปีนะไปดันจังเต้ายมมันอาจปลาคือใส่กวาดมาเลย เออเปลือยมวยบ่อยใบปีกระทักนักปะโยบายกำลังยืนเพื่อกิจการทำใบเปรี้ยชิดลอยตอมแต่ในชั้นแจ๊บบอกบอกโอนจนต้องคิดขมายจองมันยืนเพื่อจำเริ่มเอาคอไปยาวเชิดไปยาวร่วมที่ไปใช้ชั้นแจ๊บยีริขมายกับจองมันไอตีมือจองมันโอนหลักเหตุตัดในตีปีจองมันหลักทัดตะไคร้สัตว์ประกอบใบคือถ้าไอเปรี้ยตีบูนหลักเชิดกระดังนั้นเขาจะยืนเคยทางเออใจแต่ก้าวพยายามหาแบบครับรู้น้องแต่ลูกอ่อนลูกเออใจ เตรียมเตี้ยเฮาตามกูเจ้าอ่อยเพื่อบาดเจ็บประกอบมาเพื่อกระทาเตรียมกบาลนะประกาศคณะปะยุติพอจิตทำไมมวยร้ายเลยนำปีปอนอัปรามเลยใครเออไงสมบูรณ์ราชการนำปีปอนอัปรามไอ้หลักโอ้เราเตรียมเตรียมมือคืนทางการอะไรเพื่อสอบคณะกรรม ปั๊บไอ้ที่คณะปะนโยบายอยู่ในคณะครูคณะจะเลยคณะประเทศคณะปะนโยบายแต่ละน้อมจังหาเชื่อมสมรัชชาอ้ามันฟื้นนโยบายเชื่อมต่อกันไอ้เชื่อมไปเต้ปัจจุบันยังมือเคยเนี่ยจะเนาะนี่โกโจบอก็มันมีลักษณะไอ้กรณีได้ตัวทายยังปั๊บไอ้ที่โกโจบอแล้วมันจะไอ้ทามันฟื้นไปประเทศประเทศอะลูกประเทศอะแค่ในทางการ ยืนจงการบอชนาบอกตอนนั้นจะพาบอสั้นที่ยืนจังตือกรมการเงินรายการกระทรวงการบอชนาบเลยคือการเรียนเลยเจ็ดปีกระดาษสมัยหน้ามุ้ยเขาบรรดาโจมกรมกระทรวงการบอชนาบก็ปัจจัยมือเคยค่ะมายืนเปรียบเทียบตู้มุ้ยเดมายืนครัวซามุ้ยที่ฮอครัวซาบอก เนี่ยนามันเนี่ยคุณยมเราจะทำโกนตัวเรียนแล้วไปเจ๊นาเราเวลาตะโกนบอกยืนไหนจะทำยืนมือคืนชาแต่ละละเล็กอะไรนั่นเวียไอกรีดอยากเคยเนี่ยใครยืนเมื่อรอไงยืนมือคืนชาเวียและไอกรีดยอมอัดคือเวียไอกรีดบานรูปเปียกปอนอะไรต่างๆนั่นเวียกาเนี่ยการตูดตัวไหนรอคืนชาบอกฉันจะยืนโจรวมก็ยืนมาต้องให้ใจร้อยเวียฉันมาจะไปเอาไอ้มาไอ้ใจใส่ตะเกียงจะเอาจนกระทะ มันสมบัติมันเจริญได้บ้างอ่ะคนลงบันไดตามประตูอ่ะจะไว้ในลูกบันไดเลือกลางนี่คืออ่ะกูจับอารมณ์แต่ตอนชิมวยหนึ่งชั้นแต่ระบอบปัจจุบันรอดแต่มาดองประเทศระบอบยังไงนี่นั่นคือเราแต่เลยชั้นแต่ระบอบปัจจุบันรอดในขนมกาบบัชนาทพวกกาบบัชนาทในเปิลขังมุกนี่คือจีอ่ะไว้ได้สหกรมอันตรายจีดก็โดยจีปฏิจจปนนั่งตามมาดองหายก็โดยจีคณะป่าสังครูจีดหายก็โดยจีคณะป่าปัจจุบันกัมพูชีในคณะป่าการอำนาจนั่งได้สุดท้ายอ่ะอ่างท่าจังไอกา วัชนาทนี่คือเฟอร์ลางกรุบตามชั้นแต่ปัจจุบันก็ปัตย์เนเปิดได้ชั้นแต่ปัจจุบันนั้นสตัจิปิได้จองจีปิโกสมัยจองไอบานกรุบเนี้ยในขนมเปิลนั้นคือในขนมฉบับนั้นคือใจท่าปัจจุบันมีนสตบัชนาทกับปัตย์เหมือนแมนจีกับตับปากกันหรือกับกระไรกับท่าเถิดแต่เติมมีนตัวตอนในปัตย์แล้วเงียบมาจุ่มน้อยนี้เข้มส้มสูรุกบันดินเจตเวงท่าตาเนเปิดได้มีนกาขมเรียมขมหายแต่ง นามวยได้เหมือนมาไอ้ปีเจี๊ยบรอดแต่บอชนาทหรือก็กลุ่มเรียมซองสักไอ้บัตรสันเชียงเหมือนเจงแต่บอชนาทน้องจุ่มพุ่งลงบันไดตัวท่าตาเวียรุ่มลูบกูลการหรือก็ในเตะวิทยาไว้คลาบบัตรสันเชียงมาตามกับประตูเรื่องนี้อยู่ในปีจันทร์น้อยจันทร์น้อยตีมวยบ่ยืนอยู่ในปีปีทักตับไก่กระตับไก่มันมันคือจองสมดาวคา ไก่กาจำบัตรเตยบังคับบังคอมมันเพื่อเตยเพื่ออุติหอทายยืนเพื่อเชี่ยมันเตยเรียกกาคือมวยเชี่ยบกับลักกรมพนายเกิดจน
ตามกรมพลเรือเต็งก็ท่าวิทยาการบัตรเป็นเจตไปขนมเก๋เอาโจลตือดาวสลายคือการเนี่ยเป็นมาของเปิลเปิดหรือก็เปิลกะละหัวดาวลำมวยกะละอันนั้นก็ตั้งแต่เต๋อมาฟีตั้งแต่เต๋อดาวมาครัมบุญกะละหรือครัมเต๋อเจนอันนี้คือกระตับกระเจ็ดมันเพราะได้ตั้งแต่เต๋อบอกว่าที่บอมเป็นเจนสกัดเจนนักการตรากแค่คือยูทูบ ยืมมันเช่กรุ๊ปเปย์เรียนนั่นคือผู้อ่านคือคิวนายคางรัตมาคิวมุกเรียนอันนั้นคือเรื่องมันคือตับปากเก็ตเด็ดตั้งแต่ปีของที่บุญปีบางยืมอย่างจิตตบอกเป็นเกี่ยวกับรอดยังเว้นใจในโครงการทำเลยเนี่ยถ้าผู้รอดก็รู้คนเว้นใจจากการโครงการโจรมของการองค์การสมาคมหรือโจรมนายคางนี่นะนโยบายนั่นก็จะบอกชาวกรอยแบบบอกชาวกรอยเรียนเหมือนเป็นเกี่ยวกับตับปากเก็ต วิ่งกรอนใจจิตสุดให้ยืนกับอ้อยจะล้อมท้าหึกับชีพรอดสมัยก็มีกับตาปกติมีเหม็นก็จิตโปรอดเหม็นปัจจัยในปีกาโจรุ่มสนาวแต่พี่หอกวัดจุนเก้ากวัดเนี่ยคลาสวัดยืนเคยแทนแก่ยืนเคยดังเราปะเราปะจะบอลไม่ปะจะบอลเป็นแบบไทยฝังมากวัดหลังจากอ้อมมาดังจะบอกอ้อยมวยนะเจอจะบอกบอกมวยนี่ต้องมวยต้องเขาอ่ะแล้วก็จะกวน การบอกมวยขอมวยจังอ้อมแต่หลังจากอ้อมใบจะบอกเราอันนั้นยืดเสร็จสักกอดตีอักขอไปตีอักมันโตตีนั่นคือจำนวนที่มวยจำนวนที่ปีมาควัดจังจะบอกยืดเสร็จสักกอดให้บอกก็อักจะบอกตัวจิตใจสมบัติจุนเจ้าบอกเอาตัวมันเกียรติเหมือนท่าเหมือนไรเดชกาเหมือนท่าผัวร้อนเลยสมคริบของพี่กับตาปากแก่อีกสักนึงยังสักนึงการปลายปลาสักนึงจะทำสักกอดเหมือนท่า ก็มันจะตัวเตรียมไปก็มันตายเลยก็มันจะเกี้ยก็จังโซทอนนี่จิตตะจังเฮ้ยอัดเมนโตอัดเมนกับเขาเอาไว้จะออกเงินสมจิตเดือดจูนใช่ป่ะบัดขยมหนึ่งเมียนสำนัวมวยหนึ่งสู้ลูกบันดัตแต่ตองจิ้มมวยหนึ่งกาได้บ่งคำอ้อยไปเชียร์ประวัติบอชนะกับปันตายได้ซาแต่ลูกอัมสมอาลูกหนึ่งขนมปัตตุบปปอนตุลทรัพย์นี่ให้ช่องก็สมจิ้มเรียบสู้ลูกอัมสมอาบ้านต้องเทียบบัด อ้อมสมอาดในซาตายลูกเชียร์มันตรีกรุ๊ปกรองพนายคางคลอมเมอร์การุ่มลบสุดมนุษย์ในองค์การลีกัดดูไฮก็ยังช่องจังบานการจับอารมณ์ปีลูกได้ท่าตาเนเปิลได้ลูกบดดึกเฮียงระทีลูกมีนภาษาโรยตาไฮท่ากาโจรวมบอชนาฤกษ์ก็เหมือนโจรวมบอชนาฤกษ์คือจีสุดเหมือนแมนเชียกับตับปากไก่เตจ้อในขนมกาดมีนการกลุ่มเรียมกับไฮปัจจัยประวัติได้ให้ท่านามวยนั้นตา จุ่มพูดลูกอัมสมอาดวิ่งยูลธาปะปอลดาวสุดสไลด์ที่ระบบปัจจัยประวัติได้ตุ๊กตัวนั้นอย่างไรบัดสมอคุณเราเป็นเด็กไทยหนึ่งที่ประท้วงสมกราบไปผมประเทศอังกฤษนะครับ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 อังกฤ
ยังอัตโนมัติยืนฉบับนาใจยังปีทาปัจจุบันเราจะมีการตัดกันแต่บอชนาตุกยืนเตคืออาศัยเตลือสัตว์ระบบโครตมวยมวยฉะนั้นปัจจุบันเราเปลี่ยนสัตว์ครบครัวองค์การสตาร์จัดบอโลกองค์การตัดบอหรือความมันตัดบอหันนี้เจ็ดสัตว์บอโลกไอโลกเปลี่ยนสัตว์จะเริ่มขนาดปัจจุบันเวลาเดือนปีชัดอันนี้เจ็ดสัตว์บอโลกได้ฉะนั้น อันนี้เป็นมันยืนฉบับตาบุยจับของคำเอาไปจุบรอดเราจะมอชนาวเดย์เมื่อสั่งจีนยืนฉบับอันนั้นมันกิจใจอย่างปีตกตอนปีจุบรอดนั้นมันมอชนาวเติมเงินตัวคนแทกนู้นเราทำอมนุ้ยกิจใจอย่างปีสุดใจเพียงบอกปีจุบรอดมาโดยเจสุดใจเพียงมองการมองการขนาดป้ามองการโจรุ่นขนาดป้าโยบายมองการมอชนาวเชื่อขนาดป้าโยบายนานเด็กรุ่นเป็นจัด อันนี้จะเจสต์บอกปรับปรุงด้วยจังยืนเตะการจับมังคามหรือก็การกลมเรียงกลมหายเอาจิตวิญญาณตัวบ้าหรือก็มันตัวบ้าหรืออันนี้เป็นสัตว์แนวมวยต่างๆตัวการกลมเรียงกลมหายเตะไอ้เมื่อสั่งจิตวิญญาณกลมเรียงกลมหายที่จิตกาปักควอลอย่างคนโตนะชมพูสัตว์ไรเทียบกับจิตวิญญาณ แต่ปานผมดีเราทำมโนยก็โดยเชียร์ปัตตานอันตรายเชียร์ในอย่างปีสิบนุชิมแซกตัดติการสัญญาในอย่างปีสิบโปรดสัตย์เดียวไป
ในอัปเทศกรรมที่ยื่นฟังประตูสควอนจังแต่ครั้งเราจะมาไปเทียบอยู่ยื่นมือตะลือกรรมตกต้อนยื่นเคยให้ทำติดหมดถึงเรื่องของไอ้ติดหมดถึงลูกตะลือสัตว์บกกลอันนั้นคือเธอเลือกตัวไปปูโฟรอดตุ้มรูปยื่นสับเรียนเรียนคลุ้นยื่นการสำหรับจัดเรียนเรียนคลุ้นยื่นชันเตะบอกเราเรียนเรียนคลุ้นปะอันนี้เนี่ยนะไอ้ จับของคำหรือก็ผมเรียนของไอ้บานเตะไอ้เบอร์ซันเจียตงเบอร์แต่งออกในการล้างคือเพื่อไอ้ปักปอลมาปักปอลทุนโถนะสำเนาสัตว์ปักปูรอดไอ้เบอร์ซันจึงเมียนการผมเรียนของไอ้ไอ้ช้างก็เพื่อการเพื่อไอ้ปักปอลเราทำนาการในการบัชเอาของแน่บานอ่ะคนลูกอมสมัยอะไรนี่ยังเมียนเนี่ยโจรวมบัญชีมาเตะหรือก็ตั้งเจียสำนวนนั่นในขนมสายตุลาสับยังคือลูกเลงคอนมองไปขัดตะไคร้ไว้เนาะได้ลูกรองจำอยู่เหมือนแต่ให้สมัครเชียร์ไซอะไรไอ้ซาแต่ไปเวียเราให้สมิงเจ
ตุ้มอังกระท้อมตุ้มอังกระท้อมตรอกกลางขอบขัดตะแก้วนำจังเรียนอยู่เบาตาตาคุ้มเรียมอ้อยตัวรอดตบบอชนอตนี่คือตามงำกระท้อมคุ้มอังกระท้อมตรอกกลางขอบขัดตะแก้วนำจังเรียนอยู่เบาตาตาคุ้มเรียมอ้อยตัวรอดตบบอชนอตนี่คือตามงำกระท้อมคุ้มอังกระท้อมตรอกกลางขอบขัดตะแก้วนำจังเรียนอยู่เบาตาตาคุ้มเรียมอ้อยตัวรอดตบบอชนอตนี่คือตามงำกระท้อมคุ้มอังกระท้อมตรอกกลางขอบขัดตะแก้วนำจังเรียนอยู่เบาตาตาคุ้มเรียมอ้อยตัวรอดตบบอชนอตนี่
แต่ทางคาบันตุลาการนั่งเผื่อฟังตรำตรองของเลงโยเพื่อไอจิตาคลายคลายอยู่มาปราศลงคาบันทุกคาบันตุลาการทุกจอนหนักให้ถอนโยรีไปรีสอกสอกชาวชาวจังตะกี้เรียกแต่ชาโรงครูนั่งมันคลาดจะเหลืองทัดเตาประคองไปตัวบอชเมาลูกอัพนี่จะตะกี้เต้มเพื่อติดจับสอบใบยางเพื่อมาตะกี้เรียกเพื่อแต่จังคือมันต้องตั้งในทางเอาตะกี้เรียกนั่งคลาดเต้หัวไอ้ตะกี้เรียกนั่งเราโดยเวทีนี้หน้าบ้านใบชาประคองยึดติดคอเราจบข้างในยืนนั่งจบมาตามไปทางแก่สมอยรีรัฐไทยมาการแปรธาตุมันสลากากรุ๊ปจอนหนักเต้าออยมินจุดติดต่อส่งคืนเต้ากลุ่มอับปืนหลบบอร์ที่ไอ้มาตัดกลองจังหวะบอร์ตะกี้รีบ้านที่เกี่ยวเรื่องพุทธนกน้องคุ้มอังตะตอมคุ้มอังตะตอมตรงกลางก็ใครตะแก้วบ้านเอาเต้าขนเปิดเต้าบ้านเพื่อไอ้จะตาคลายคลาดคลอนมืออัดมือไอ้จะตาก็จะจมไปแต่ละลักบ้านไอตัวตรองสมบูรณ์แต่รู้เราเมียนจากกล้องกรรมสุดรอบฉบับเทียนนะมาสังตุลกเลงตามปัตเตอร์เรื่องสมาชิกสายสมกัดลงแต่ตามปัตเตอร์เรื่องปัญหาใดทีนั่นคือคืนกับครักจุ่มวิญประเทศกัมพูชีแต่ให้ดำน้องสายนั่นเหมือนตอนเมียนหลายก็เป็นท้ายลูกจะต้องจมวิญหนึ่งกาบบอชนาทระบายยืงนี่ตาลูกเมียนเชื่อสมนูไอได้เต้ตะเวียดมันระบายยืงยืงหนึ่งเมียนประเทศนับบัตรจะต้องเรื่องใดทีนั่นเป็นคราวบ่าสมาชิกสายบ้านยมศพสมเมียนสมนูทางเที่ยก็ให้ไอ้สกมายังกระบาดช็อตจังเนี้ยมันกลับรวมมาไหมประเทศเกียร์ตัวใต้เกี่ยวกับช็อตจังเนี้ยคือเกี่ยวเรื่องความบาดาเนี่ยในทางตัวรถบาดช็อตเอาบางสอบฉบับตรำเต้าเนี้ยคือเกี่ยวกับตัวเกียร์ตะเกียร์เนี่ยตัวใดหรือของยุโรปอีกใครจังก็เขาไอ้ตัวไอ้สกมายน่ะกระบาดช็อตเต้าเกียร์ฉลักรูปสำลักเนี่ยฉลองเนี่ยจับบัตรทุกครั้งเหมือนเลยหรือการต่อฉลองการเนี่ยคือจุดการต่อมาที่เอาจับตัวรถบอสตอนเอ้ยมาจับบัตรเพื่อหรือบัตรสต็อกใบยางเนี่ยจังมีการกลุ่มเรียมมีการประกาศฉบับเพื่อมาผู้รอดจังจับตัวผู้รอดผู้ตั้งตัวต่อจังฉลักอ้อจะเกี่ยวเรื่องไม้หนึ่งดังนั้นนะกดอย่างใดเท่เอาคนลงบาเอาคนลงเลงนะฮะบัตรลงเลงได้ซาแต่สมนูลงเลงคือสอบคณิตหนึ่งภาษาระบบลงบันทึกลามองไฮในประมาณไงมุนนี้ได้ได้ลงบานเลือกลางอัมพีแต่สนะได้การยุลเคยระบบลงทางการบอชนาทนี่คือจีการบอชนาทระบีประชีมันเตะจีเชียงการบอชนาทดับใบประหยัดจีดแล้วได้ซาลงเลงเลือกจีสมนูนี่แต่หายกวาดจุนโดยฉะนั้นชมกระจังจุดตั้งสมนูนี่ตือแต่งลงแต่งปีแต่มาดอกไอลงฮิรันทีมุนกับบานได้จับประดามเมื่อตาตาลูกชายต่ออย่างไม่ตะการบอชนาทนี่คือจีการบอชนาทสีใสหดเชียมจีเชียงการบอชนาทดับใบเพียบใสตรำตรึงหนึ่งยุติทว่าดับใบเกียรติปไตยที่บาสมเชิงบ่า
บ้านอ่อคนจานน่ะខ្ញុំក៏បានปรับลือហើយហើយខ្ញុំក៏សូមរំលឹកមុនឆ្លើយចំនួនហ្នឹងតិចតាមការពិតក្នុងក្របគណៈបកនយោបាយទាំងអស់ទី 1 យើងមិនថាគណៈបកនយោបាយមួយណាឯមួយណាទេគ្រប់គ្នាទាំងអស់គឺជាសិល្បៈខ្មែរទាំងអស់គ្នាទីចំណុចទី 1 ចំណុចទី 2ទីតែពុទ្ធសាសនិកមានន័យថាជាសាវកមកព្រះសម្មាសម្ពុទ្ធទាំងអស់យើងកាន់សាសនាសម្ពុទ្ធទាំងអស់គ្នាហើយទី 3គ្រប់គណៈបកនយោបាយសុទ្ធតែយើងបានមកប្រកាសថាយើងជាអ្នកស្នាជាតិយើងជាអ្នកជាតិនិយមយើងជាអ្នកធ្វើកិច្ចការងារគ្រប់កិច្ចការទាំងអស់លះបង់ខ្លួនឯងមិនថាតែទ្រព្យសម្បត្តិទេសូម្បីតែសាច់ជាតិ ทีมต่อมาดูแลมองจากออกที่ดำใบเจี๊ยบนี่แต่พุ่งมายิงจากออกที่ดำใบเจี๊ยบขึ้นมายิงจากออกที่ตั้งแต่สมัยที่บุญยิงมือเขินถ้าตรอกกันมาเมื่อยิงจ้องกระตาจุกยิงบังคับยกตักจัดตะเกียบรถมานดวงจัดตะเกียบรถมานคือทำเมียนแต่มวยกุดคือเพื่อกระจายดำใบตรอกตามในตอประสาบอก เกียร์เรียกไม้ตู้เติ้ลจังบานจังบานอะไรเอาที่ห่อจังบานโตระดับตึกในบานอ้อบานกงกงที่ปีจังบานอัดทัดตะแต้มบานหลอกมันจะรอดนะที่ใบคือไอ้เกียร์ที่บูนอัดเกียร์ที่ปรามเรียนยึดติดคอนี่เลยค่ะบ่มเรียนยึดติดคอหายคือเรียนสั้นติดเกียร์เกียร์นั่นคือมันจะเตยอยู่หายนำปีก่อนมุ้ยไงมุ้ยไข่มุ้ยปีก่อนมุ้ยค่ะ มีนจิตคอคือมีนสันติมีนไม่ขาดเกียร์เรียกต้นเสาเล่นอาเติมโลกเนี่ยแต่มีนอำนาจบานที่มันอาเติมโลกยกได้ที่แต่มีนบานที่มีนใจแต่มีนที่อาจมีวัดกะไรนะที่อาจกอดกะไรเนี่ยใครสนองเสียสนาจำยื่นอาญาทอนได้เกี่ยวกับใจรถทางบ้านยกเจ็ดตุ๊กนะขนมกาซองสนองอย่างซ้อมรุมโดยเมียนใจยอมรับถ้าต้องนึกในตาตายบุญ ปรับภูมิมาในตาพรำในตาสามทัศน์นั่นแหละอันนั้นเรื่องเลื่อนยึดถอดเข้าสันติมันจะได้กี่กรัมเครื่องกระทาเพื่ออำเภอเอาใจหลักอ้อตึ้งกระทาปีนี้ขมายความตรอยสำคัญยืนก็เชื่อมนุษย์กวาดก็เชื่อมนุษย์ปัญจการเกิดมวยเกิดมวยเมามวยเกิดมวยง่ายมวยเกิดมวยคล้ายมวยเกิดมวยน้ำเกิดต้องเกิดเมาก็เกิดคืนเกิดเทียนเครื่องกระทา การประกวดประเจงเสียเมียนแต่ประกวดประเจงอำเภอละอ้อมังฮางเอาเกียรติมาบันดังบันยุลบันลื้อบันความโตรบันซาโตลูกชีกตาติดติดเมื่อที่ประมุ่ยเดือดกวาดบันสู่มาได้ผ่าเกี่ยหัดไอ้ก็เกี่ยดอกสระบอกสระเพื่อที่นี่ทัดไอ้ก็เหมือนเครื่องได้ครูเครียแต่ต้องกระตาให้ยืมมารอมารอขึ้นกับติดครูเครียอะไรไปบอกสระตากับติดเหมือนตอนนี้ ยืนโกนขมายหรือเคลียยืนจ้องจังมานบ่อนตามเปรียมาเรียกโรดอมเซลเปรียมรอตนาเก้าตองเมนจะบรรทุนแล้วมองโกนขมายรวมเคลียโกนขมายคล้ายโกนขมายเนี่ยยังยืนรวมเคลียกลมชูเคลียกลมเลียปอเคลียกลมกัดสำลักเคลียยืนบอกรูปรวมเชียดอยู่ซาซาเชียดอย่างไอ้กับเพียบเชียดขมายเขายืนจับยกอัดเพียบคมยังเก้คือมัดบรรทอนไปไว้เขามัดแบบจะปอนในสิ่งเชียดโตปานนี้จะกรรม การสืบเก็บบอกยวนแต่มาปฏิกรรมแบบเชี่ยแต่การมาปอบเราจะต้องสมบูรณ์อะไรนี้เวลามาชั่มแบบปีก่อนเราผมไม่ได้ตามสมบูรณ์ทั้งยังยืนยกชะมัดเอาไว้นั่นกึศกูมาเต้นยืนตุ้ยกระรอมมาเต้นตุ้ยกระรอมเรื่องยวนโยตักในยืนให้มันต้อนเอายืนกรรมที่เขาจึงยืนโยอันนั้นมาเพื่อทางเจริญยืนยิ้มจับไปมันนั่งอ่ะมันจีนุ่ยจำนวนที่ปียืนการบอกแล้วยืนเหมือนบ้านคนขับคนไทยยืนเพื่อตามเพื่อรอเต้ คือถ้าเกิดเคยก็เตาไอ้ก็เมียนสักเตาจ้าเขาก็จมไปเจาะจุดตรงใจท่าโลกสมัครมันก็เป็นภาษาไทยผมเมียนชัดบังคับบังคับไอ้ก็ไปบอกนอกโลกเกี่ยวกับปัจจัยในการการเงินหรือยังเตาฟื้นเมียนชัดการเงินให้เมียนบัตรเกี่ยวกับเตาจมเราฟื้นโอเคจังก็ยืนจองค่ะแต่รบติดในมาด้วยค่ะยืนฟื้นอำเภอละอ้อประกวดประเจงยืนฟื้นอำเภอละอ้อ เอาชอบตามสิ่งใดต่างๆบอกเรื่องลูกคือหาชาบอมราเอาชันจะเรื่องบอมราพอเจ้าเทียบเจริญรวมบอมบัดเจ้าคุปตะการต้องเอาเนิ่มปืนนะได้จะหาชา
ได้มันจำนวนเงาพอประหยัดเงินลูกจีเรียขมายควัดเงินเติมโดยขมายจะวัดให้จะบอกเราได้เนี่ยใจหายเนี่ยนะใจยืมบอกใจเงินตอนเป็นสิ่งที่ให้ตัวโยกเออจะออกเนี่ยใจตัวก่อนเลยใจเงินเนี่ยเอาใส่เติมมาในนั้นตรง บาดอาคนลูกบันทึกเหตุที่ไอ้เลยขยมเนื้อเมียนสำนวนได้จะมีส่วนแต่ลูกอ้อมสำอาดได้ลูกอ้อมสำอาดอาจบรรจัยมันเตะแต่หนึ่งการหลุดลายระบบหลุดเลงกับบ้านขนมปีนั่งให้ปัญไตมันเตะบรรจบนั่งขยมเมียนสำนวนใจที่เป็นท่าลูกอ้อมสำอาดเมียนประสาทางการตึกบอชนาฬิกาเหมือนตึกบอชนาฬิกานั่งวิจิตรเหมือนแมนจีกระตับปากไก่เตะขมิ้นตุ้ยตอนเตะบะเหมือนเตยหรือก็เตยนู่จังท่าบัตรสัญจรเนี่ยได้จุ่มรุ่นหรือก็บังคับเอาไปเชียร์บอลเตยสับไงนี่คือ
ยังไม่บังคับอาบิเชียประรัตน์บอชนาลัยบานชราอันดับใบมีนตัวเล็กในการโจรมนั่งไอ้บานขั้วประตูชิกาบอชนาลัยนั่งรองการริคนทามเหมือนยุติทอไอ้ก็ได้ชอบบัตรสั้นจีมีนการกลุ่มเรียงกับให้บัมพ์เพิ่มเพย์ดิฉันนะลูกอัมสมอาตาสถาบันนามุ้ยได้ตัวบรรทุกในโครงการจัดการบันดังให้ปิเชียประรัตน์นั่งประดังเลยนะเนี่ยน่าได้กวาดเตอร์ประดังเตอร์นึกว่าสมลูกอัมสมอันเชิง สมองคนเบอร์ในยังปีสิบระบบจิตวิทยาคือเด็กสนุกหลานทำจิตวิทยาสนุกการตกหม้อตกมันตกหม้อชนะที่ตัวปัจจุบันฉันเชื่อทำจิตวิทยาเพียงเรียนการเดินทางทางไหนเอาจริงโลกเรียนสัตว์การสัมผัสตกล้วนเรียนช่างแต่งตกล้วนของการสัมผัสจัด เพื่อใบมุ้ยหรือการสัมผัสจัดการตัดบอชนาหรือความเป็นตัดบอชนาต่อยตัวในการอัดติดโพลในการทำเรื่องของไทยนั่นเองฉะนั้นการทำเรื่องของไทยคือจีซาบุ้ยไปจมรุ่นหรือก็ผลไทยเรื่องของไทยเอาจิบรอดเปลี่ยนการปีกลายเอาเพื่อตามตัวแต่ต้องอันนี้บริษัทจีเยืองในยุคปัจจุบันอันนั้นคือ คือจิการโลกเปลี่ยนสุดมากกว่าเราสุดกว่าอาจเปลี่ยนสุดมากหรือสุดมากจังในขนมกระตาปกติเนี่ยน่าจะเนี่ยการเปลี่ยเลือดสุดกว่าปัจจุบันยืมมือทากาอันบวชยืมเคยทาสถาบันป่วยได้เจ็บสถาบันสำคัญได้เจ็บตรงหนึ่งสถาบันดุจก็คือตุลาการแต่มันเนาะได้ทันเนี่ย ในในรอบเดียวกันเดียในสุดสายเทียบกับว่าบุคคลกลุ่มรูปในขนมสังคมจีนฉันจะต้องปัญหาในการกลุ่มเรียนกลุ่มไทยเอาแต่บอกหรือก็มันบอกหรือก็กลุ่มเรียนปัญหาเส้นเส้นเกิดนี้คือสถาบันตุลาการเขาแต่จีนเนี่ยเป็นดีการปีเลือดสุดสายเทียบกับว่าเป็นเชื้อโรคอย่างหนึ่งมา ปัจจัยยืนดังสลับคลายทางในกลองประเทศกำจียืนคือเมียนการิกลปีซาเทระนะประเทศจีนในอันตรายเขียนเดียวในปปวนตลาดการหรือปปวนจุดตัวในประเทศกำจียืนนั้นไม่ได้เชื่อมต่อเมียนทิพย์ไอเกลิตมาล้วนตะกอนไอมันต้อนติดเรียกเป็นการปีสุดสายเทียบหรือว่าโปรดมา เป็นลิงนั่นเลยเจ๊จังยังมือเต้ท่านนั่งลงประเทศยังคือสถาบันแต่จำลองลงกิจการเกษตรเดียกับยีสต์ปอร์ตคือสถาบันตลาดการสถาบันฉบับหนึ่งให้จังอันนี้เป็นอะไรเป็นเรื่องสนุกจัดเป็นเรื่องการปวดฉบับให้เป็นเรื่องสนุกจัดเราบอกเอาเฉพาะเรื่องสถาบันตลาดการสถาบันปฏิบัติอันนี้เป็นเรื่องเบาของแบบนั้นในปัจจุบันนี้ ก็ปัจจัยเชิงโซ่เป็นเชื้อไอเดียที่ทำเป็นเชื้อโรคโลกนั้นเต็มยินสึกกระปรวนการสัมผัสเราตัวโลกตัวบ่ามันเมียนเนี่ยนะมุ้ยไอผลคัดผลข้ามเอาไอเติบบ่หรือก็มันเติบบ่ชนะเต็มคือโลกไอเมียนสึกกระปรวนบ่าไอกาผมเรียนผมไอกาเงาซาดำไปเรื่องไอนามุ้ยอันนั้นเป็นคนเจี๊ยซาดำไปผมไอผมไอ คือเอาจิตวิญญาณไปเป็นเตมันได้เราเป็นเชื่อประวัติครูลูกตั้งจัดเหมือนเรียนการพัฒนาโลกอันวัดสัตว์โลกอันนั้นคือจะสัตว์โลกให้ครูมาต่อไปนี้เรียนแนวมวยอาเตอร์กับเรื่องของไฮเตอร์ปราบปรามซาเตอร์
วิดามตะบักคำมอยยืนตะบักหรือก็มันตะบักหรือเปล่าบาทอากุลลูกสมอาบตามกาบอสไรระบอกลูกคือปจิปรสกัวตายุลดังทาสระบอกลูกมีนหรือขนมไดสำคัญคือกลุ่มลูกตะตามซาขมเรียงกับไฮหรือกอกาบมเพิดบมเพยตัวกาปเตอร์ลูกสมอาบมีนประสานนั่นคือวิสรอบตันหนึ่งฉบับสดปีกาบัชนาเชื่อตั้งดำนางเรียระบอกกัมปชีได้เมตราปรามได้ใจทากาบัชนาตั้งคือปปเตอร์ได้จิสกอลบานในทาสกอลพองสไรพองเต้แต่ตรายุติทอให้สมาพิบให้ในจมพูมกตเตียดให้ทั่วดอยสำงัดจมน้อยใจสำคัญนี่คือการบอชนาทนั่นคือเตยทั่วดอยสำงัดจังเหมือนมีนนามันเนี่ยดังทะยงเตยหรือก็เหมือนเตยบอชนาทเตยลูกสำอาดอะไรนี่ชมสลันติดได้ซาแต่ยังมีนเนี่ยได้โจรวมยังมุ้ยมอกปีแคทไฟเรียงไอ้นอชไงนะบ้านลูกบนเทือนบ้านสมเชื่อเนี่ยลูกอาบันเชนเชี่ยมันเตะกับบ้านตังเชี่ยสมนัวเตยลูกบันเดียงฤทธิ์นึงลูกอมสำอาดต่อบ้านสมเชื่อบ่าเนื้อเสื้อลูกผู้ไม่ฟันลงตีไปบ่าเจ็ดตัวบ่าบ่าคนบ่าเนื้อเสื้อลูกมาได้คันชุบเทลูกผู้ยังเทน่าลูกผู้ก็ยังอยู่ตอนนี้มาก็ยังบ้ามองบ่าบ่าบ่าสมใจลูกเทือนบ้างมาปีบ่าบ่าคนตัวเจ้าผมรู้ยมตอนรอไงบัชนาทได้ปัจจัยไม่พุ่มมันมากรมเรียนยมรวยแต่บัดขึ้นมันเด็กบัชนาทเกณฑ์หนึ่งมีอะไรจะบับเด็กชายก็เธอบับยมเนี่ยนะรู้ยมเกิดดังใจยมปีแต่ละปันรู้เจ้าต้องไปพุ่มเนื้อพุ่มยมนั่งกิจกรรมจะบ้านนะจะท้าบัดตอนจะขึ้นมันเด็กบัชนาทจบไม่พุ่มได้กำหนดยมท่าจะเมียนตุ๊บตัวท่ามันเด็กบัชนาทเจ้าหนึ่งต้องสู้แต่ลูกผู้อ่อนสมัยลูกผู้บาดลูกเทือนบ่าออกก้นเมียนสำนัวแต่มวยนังเต้ให้สำนัวนี่สำคัญนะสำหรับเชื้อโปรตีนแต่ตูเตียงปฏิทัยได้ตั้งสำนัวนังมาสิสไรด้วยขี้ท่าบัดสั้นจีเกกับเรื่องกับหายให้ท่านึงบ่เหมือนเตอร์บอชนาทคือหนึ่งเมียนโตตีฮอได้ท่าเหมือนเคยลีอาสนามขมายเนี่ยนะเริ่มได้เนี่ยอ่อนเมียนจะลุ่นนำไอ้นังหนึ่งเมียนโตหันนังกิจจัดทายเยอะนะบานแต่บอชนาทบ่เป็นเพรียกไอเจดามนั่นจะลูกสำอาดอะไรนี่เตอร์สำนัวบ่ลูกบ่สนเชิงบาทจริงยังจะเริ่มเต้นลูกบันทึกจำมาพลาดสั้นสมัยลูกสมอาชลัยสมนุลูกสั้นลูกอาชูบันต่อติดบัตรสมอาชิสไรบ้านในสมัยคือยินฉบับนามุ้ยในใจปีธาเนี่ยแต่ตัวบัตรเอานั้นจบโตปีบัตรปีบัตรก็เกิดเปลี่ยนตีจังการตัวบัตรคือคิดสุดบัตรโคตรนาการสำหรับตัวบัตรตึกมันตัวบัตรก็ปัจจัยพอสั่งจิ้มเนี่ยกำเรียงกำไฮเอาแต่บ้าหรือมันแต่บ้าเนี่ยกำเรียงกำไฮเต้แต่เติร์กตัวโตบาดลูกเล้งสังลูกบันเทือนสังคมทะลุบานเฉลี่ยจำลายนี่ให้ลูกทำเมียนสำนัวตีปีเตี้ยลูกอาจจะตังซัวกับบานได้คอมเพลทันในคลองสายนี่เมียนลูกบันเดียงระทีพองได้ลูกก็อาจตังสำนัวทะลุบานได้บ้าอันเช่นยังไงตัวลูกมันจะให้เทียนเช่นยังไงบ้ายังหมดตัวไม่พุ่มกี่กับเรียนบอปุ่มได้ยังเจ็ดฮะบอสันเจมันเตอร์ก้นมันเตอร์บอชนอตปุ่มนั่งกูมันเตอร์บอชนอตได้ยังกี่กับเรียนบอปยังเจ็ดแต่ครูเก็บได้ยังบ้านยังตายยังกี่ตัดจนตัวเฉียดจังยังทางจิตบ้านทางเชียงมันเตอร์บอชนอตได้ตัวตัดจนตัวเฉียดจังกี่กับเรียนบอปุ่มยังเจ็ดแต่ปุ่มยังจะให้กับเรียนก็กูคะแนนได้ก็จะให้ไอ้จีมุจจีปิ้งยังจังสุดฮะบะซันเจี๊ยงยมมันยมอัดเตอร์ตาข้างเออไม่ปูไม่คมนั่งกีได้กำรัดหรือจะดักตัวยมบอกำรัดน่ะได้ฉันยังมีสมุนไพรอ๋อคนลงบนเทือนในบ้านโจรวมให้สมนุนนี่เตอร์ลงบนดินเองเด็ดทีบาสมเชิงบ่าอ๋อคนละยมต้มฉลาดตอบเตอร์ลงแบบบนเทือนในข้างนะก็ทลายตอบเป็นระบบเพื่อนพ้องเราเจียจุดเรียบจูนบอกโอนจนลงเย็ดขมายยืนจากพ้องในตู้เจ้าบุญเชี่ยจากการบุญเชี่ยสารเครียดของปีคลำซาชักให้ชักเลียนใจหายหรือเล่าหายตาตาตาแต่ปลาปลาสุดแต่ชื่อเราจะบอกแล้วอ่ะอยู่ในตู้ได้หรืออ่อน
nhưng cũng chỉ biết chú là mấy cổ lục cơ bát cổ lục miền bắc ta tràn lợi đáy thà ọt miền bắc là mũ chanh đầm rơi và trâu chạy tấu hay bỏ ọt tấu trên miền tông hồn lục tì thái ca cầm liêm cầm hai bỏ lục của thiên thum này quật tôi cầm liêm cầm hai nhưng cứ chỉ đường khóc chú bạp thôi tí mũi dương bởi vì vậy thì Campuchia dưới cầm tiết Campuchia dưới bàn châu chia sở mặt chất bỏ ọt ca phạm chi tiết thì hai thà tiện pháp hào giả tiện tí cắt thì ca từ nhà ăn chiên mang cho hạt lấy kha sau đây tí ca cổ rút tầm tí vẩn lô cổ rút phản lúc từ nhà đây thì ca đã cư cổ rút được ca mây vừa bắt mong tầm lại chiên vẩn lô với nâng tầm tí nhận tâu hơi lại thì thà kế bàn tham mà nói cơ tì cặp phân tay trong cơ thà lúc tầm thiên phung mà hai dự quát xa lên như đăng ឬក៏គាត់ថាមែនតែនគឺថានឹងអត់ត្រូវទេព្រោះពុំមានច្បាប់ណាចែងថាបើសិនជាបងប្អូនជំនុំជាតិណាមួយថាមិនត្រូវបោះឆ្នោតហើយត្រូវមានតូនោះទេវាជាការប្រាប់ប្រាស់ទឹកបកតបតខ្លួននឹងទឹកបកគុលថាត្រូវឬក៏មិនត្រូវជិលឬក៏ឧបាអានឹងវាជាទឹកទេខ្ញុំជាជួយម្ដងទៀតអញ្ចឹង វាអត់មានអ្វីដែលត្រូវមានទោសថាដាក់ទោសកំណត់ណាព្រោះតែខ្ជិលរបស់ឆ្នោតនេះទេឥឡូវខ្ញុំនិយាយទូទៅអញ្ចឹងខ្ញុំចង់ជម្រាបជូនទេក៏បងប្អូនជំនុំជាតិដែរថាត្រូវបានសំណាក់ប្រុសដូចនៅប្រទេសកូរ៉េម៉ាឡេជប៉ុនថៃឧទាហរណ៍អញ្ចឹងគាត់ទៅចេញទៅធ្វើការព្រោះទីចំជីវិតរបស់គ្រួសារគាត់ដោយសារតែមូលហេតុក្រពេក ហើយគាត់អត់បានមកចូលរួមធ្វើត្រឡប់មកចូលរួមបោះឆ្នោតទេតែគាត់ត្រូវមានទោសអត់យកមានន័យថាអត់ទេព្រោះបើគាត់ថាគាត់ធ្វើត្រឡប់មកបោះឆ្នោតអានោះវាជាសិទ្ធិគាត់គាត់អត់បានធ្វើត្រឡប់មកបោះឆ្នោតទេគឺជាសិទ្ធិគាត់អញ្ចឹងពុំមានទោសអ្វីដែលខ្ញុំដាក់លើគាត់ទេនឹងខ្ញុំនិយាយទូទៅអញ្ចឹងលោកបញ្ជូនខ្ញុំមានការជ្រាបក៏ដោយបងប្អូនជំនាញជាតិហើយខ្ញុំមិនបានប្រកាសថា มันบ้านประกาศว่าสมเตาไว้ด้วยคือมันห้ามดิจองเตาก็ได้จองเตาก็มันเรียนโตจองมันเตาก็คือเรียนโตเอาไว้ได้ต้องติดอยู่ที่นี่อันนั้นคือชีวิตมันเป็นชีวิตตัดตะเข็บบรรลุท่าเตาแต่ใจดีจังบอกโอนที่ต้องคิดคือถ้าจิตสมัยอัตราต่อสิทธิ์นั้นในตัวยืนตะลังกระดาษยืนใบหน้าหน้ามือที่ยืนจังจะบอกชอบชูหน่อยก็ยืนเตาไต ให้เราเยี่ยมท่านเองจมพันจังเต้ต้องเต้าเต้าอัดเรียนตัวไว้จากอ้อมสมเดียใครไปเรียนอาชีพอัดจอมเรียนฉบับนามวยทำเหมือนเต้าเต้าแต่เรียนโตเต้าสมจะเรียนตัวบานเชียบอัดเรียนฉบับนี้โดยยะกากระลอมมาสยมได้มาสยมอะไรจะบอกสนาวได้มาได้บอกอะไรเป็นตัวไอ้ขอบอกจะมาจะบอกตัวเข้มจะหลังหรือป้าที่หอป้าตามสป้าเข้มจะหลังอย่างกรามซับเข้มบอยบุยนะบอยบุยนะหลังบุยนี่ อดมือลูกยิ่งพังสักจึงยังเราเสียแต่ปนโตยังไม่เราเสียออกเลยอดมือตัวไว้ตีสมเจตุเนี่ยบาดอ่ะคนโลกบันเดอร์ที่เฮงรัตที่ยังมีเนี่ยคอลโจลนุชรานสัมบามนะได้จังบันเจนมันเตะพองจังซูชิสมนัวพองอะไรนี่ยังอาจอนุญาตบานตายเหมือนรูปเตี้ยเต้มาให้สมมาเชียร์ไซด์ได้ยังมันอาจจะตัวลอยออกนี่นู้คือลูกแข่งทบวงขมบ่าสมเจยให้สมมันบันเจนชั่วพองบ่าสมเจย บาดลาชินในขัดวงช่วงแต่ยังชมมันเป็นช่วงยังกลางตัวท่าเมื่อขยมมันเตะบอชนาวด์หายมันหลับเรียมใดหายกินเมากลุ่มเรียนท่าเบอร์ขยมมันเตะบอชนาวด์กินหายเป็นลิสมาสูเอาเป็นลิสมาสูตาหายมือมันหายไอ้บ้านที่เตะเอาเป็นลิสมาสูขยมข้างกันนะปะที่จวนบาดมีแต่ปนังเต้นลูกบ้านนะ อ่ะมีแต่ปนังเต้นลูกบ้านนะอ่ะคนจานลูกนะเลยท่าที่เป็นยาตรองอะไรยืนมาสมโตในซาแต่เป็นวิริยยังคลายให้ลูกจังปีลูกบันเดอร์ที่เฮงรัตที่ก็โดยเฉพาะลูกสมาร์ทลูกบานชีวิตสมนุนนี่ให้สมนุนนี่เหมือนแต่ตอนนั้นคือจำหลายบานชลายรวยคลาตาให้แต่ตอนจมวยหนึ่งสุดแต่ตอนจมวยหนึ่งกาคือมีตู้ลูกบันเดอร์ที่เฮงรัตที่หลุดดาวท่าโดยหึงมีคมมุนในหนึ่งเลือกบันเทือนนั้นท่ามาใส่กลุ่มเรียนกลุ่มหายนั่งอ่านยีเลงปลอมแมนเองจังกระทาบ
ល់ថានឹងហៅប៉ូលីសមកសឹកសាកសួរទៀតតើនេះគឺជាយុទ្ធសាស្ត្របំផាក់ស្មារតីឬក៏ជាការគម្រាមកំហែងពិតប្រាកដដែរទេបើតាមលោកសំអាតឥឡូវលោកសំអាតវិញបាទសំជើញបាទសូមអរគុណហើយខ្ញុំសូមជម្រាបជូនតាមបងប្អូនជនជាតិដើមថាការបោះឆ្នោតបើយើងនិយាយការបោះឆ្នោតគឺជាការប្រព្រឹត្តទៅដោយការបោះឆ្នោតគឺប្រជាពលរដ្ឋមានសិទ្ធិដោយសេរីនិងត្រឹមត្រូវក្នុងការសម្រេចចិត្តរបស់ខ្លួនគ្រប់រូបដោយគ្មានអ្នកណាមួយចាប់បង្ខំអ្នកណាមួយបានទេដូច្នេះដូចខ្ញុំលើកឡើងអញ្ចឹងថាសិទ្ធិរបស់ពលរដ្ឋគាត់មានសិទ្ធិសម្រេចរៀងខ្លួនបើគាត់យល់ថាតបឆ្នោតដើម្បីគណៈបកណានដែលគាត់ស្រឡាញ់ឬក៏គាត់ចូលថាតបឆ្នោតដើម្បីកសាងប្រទេសដើម្បីដល់ឲ្យគណៈបកយោបាយណាមួយដែលខ្លួនទុកចិត្តនឹងអាចដឹកនាំប្រទេសល្អអានឹងជាសិទ្ធិរបស់លោកហើយលោកមានសិទ្ធិតែបើមិនមានគណៈបកយោបាយណាបើលោកពេញចិត្តទាំងអស់ឬលោកទៅទៀតរិទ្ធិលើកឡើងថាពេញទាំងចិត្តទាំងអស់ក្នុងតបមិនបោះឲ្យគ្នាអានឹងជាសិទ្ធិរបស់លោកដែរហើយមួយទៀតរឿងតបផងតបហ្នឹងវាជារឿងរបស់ពលរដ្ឋទេហើយខ្ញុំលើកឡើងស្ដីលោកអេនរិទ្ធិជាឆាថាពីមុនមកខាងសង្គមស្វល់ក្រីយើងបន្ទូថាពលរដ្ឋដែលនៅក្រៅប្រទេសហ្នឹងដែលទៅធ្វើការក្រៅប្រទេសគួរតែឲ្យមានការចុះឈ្មោះទៅទូអីឲ្យមានការបោះដោយឆ្នោតដូចជាពលរដ្ឋនៅខាងក្នុងអីប៉ុន្តែយើងតស៊ូមិនបាននេះពីមុនមកអញ្ចឹងបើសិនជាមិនទៅបោះឆ្នោតមានទុកពួកគាត់នឹងត្រូវមានទុកអស់ចឹងដែរហើយមួយទៀតពី93មកវិជាបរដ្ឋទូទាំងប្រទេសមិនដែលម្ដងដែលទៅបោះឆ្នោតអស់ទេគឺពួកឃើញទៅលេខមានប្រមាណជា100ប្រមាណជា100ក្នុងការទៅបោះឆ្នោតអញ្ចឹងអ្នកអត់ទៅបោះនឹងត្រូវមានទុកប៉ុន្តែវាអត់មានច្បាប់ថាចាយទេអានេះជាសិទ្ធិសេរីភាពរបស់ពលរដ្ឋហើយក្នុងការដែលទៅស៊ូនាំឬក៏គម្រាមកំហែងអានេះបើសិនជារឿងទាំងប៉ុណ្ណឹងណាអញ្ចឹងវាជាចេតនាមួយដែលធ្វើការបំផិតបំភ័យនឹងគម្រាមកំហែងហើយគឺជារឿងខុសច្បាប់ហើយពីព្រោះខ្ញុំជឿថារាល់គណៈបកនយោបាយក៏ចង់បានវិជាប្រដ្ឋបោះឆ្នោតដោយទឹកចិត្តរបស់ជាប្រដ្ឋដែរមិនមែនចង់បានដោយការបង្ខំបង្ខំទេពីព្រោះការបោះឆ្នោតជឿទៅតំណាងរបស់ខ្លួនអញ្ចឹងវិជាប្រដ្ឋពេញចិត្តតំណាងណាគាត់បោះណាហើយបើគាត់មិនពេញចិត្តទៅបោះអានឹងជាសិទ្ធិរបស់បាទអរគុណលោកអំសំអាតណាស់ដែលពេលវេលាយើងខ្លីស្ដាយណាស់ដែលមិនអាចសួរសំណួរបន្ថែមទៀតហើយសូមអរគុណលោកទាំងពីរបាទលោកបណ្ឌិតហៀងរិទ្ធីផងនិងលោកអំសំអាតដែលបានផ្ដល់ឱកាសឲ្យយើងខ្ញុំបានសម្ភាសនៅរាត្រីនេះបាទសូមជម្រាបលាលោកទាំងពីរត្រឹមវេលានេះសិនណាអរគុណច្រើនបាទបាទជម្រាបលាបាទបាទលោកអ្នកនាងកញ្ញាលោកអ្នកនាងទើបតែបានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះគឺរយៈពេល1ម៉ោងបានចប់ទៅហើយយើងខ្ញុំសូមជូនពរលោកនាងព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកំបីគ្លៀងគ្លាតឡើយខ្ញុំបាទមុងណារ៉េតព្រមទាំងក្រុមការងារទាំងអស់នៃវិទ្យុអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលា